예, 금산별곡 금사입니다. 예, 금산별곡 금사입니다. 예, 오늘은 흔하게 구할 수 있는 천식의 명약. 이거는 제가 직접 경험했던 어떤 건데 너무 아까워서 어디 잠깐 왔다가 이걸 보고서 너무 아까워서 예, 저희 아이가 소아천식이 있었습니다. 예. 물론 자연산 장생 도라지나 다양한 약초 뿌리를 쓰긴 했는데 이것도 한번 썼거든요. 대부분 은행은 이거 냄새 굉장히 많이 나는데 이 외피를 까서 껍질을 쓰는 거죠. 이 속에 알맹이를 쓰는 거죠. 속에 또 단단한 껍질이 있어서 그거를 뭐 이렇게 볶아서 까서 먹기도 하고 이렇게 쓰는 아주 흔한 열매입니다. 근데 요거는 은행은 옛날 아주 오래된 우리 전설 같은 그런 오래된 식물 중에 하나죠. 이 은행잎 하나에도 한 1000가지 정도의 어떤 양리적 성분이 있다 합니다. 이렇게 흔하지만 지금은 이거 작업이 너무 하는 사람도 많고 작업이 뭐 냄새가 나서 사람들이 많이 기피하는 은행인데 너무 굉장히 많이 떨어져 아깝네요 이거. 물론 우리 동네에도 이게 많이 있습니다만은 이 제가 얘기할 부분은 요 알맹이를 쓰는 게 아니라 이게 좀 작아 보이네요. 알맹이를 쓰는 게 아니라 이 외피를 쓰는 겁니다. 외피. 알맹이도 분명하게 천식, 거담, 해소 이런 데 쓰이는 약이긴 합니다만은 제가 사용할 부위는 사실 이거는 열매 자체도 작기 때문에 뭐 열매 까 먹어봐야 뭐 너무 작아서 쓸 수가 없고요. 알이 좀 굵은 거는 뭐 이렇게 먹을 수도 있지만은 좀 작네요. 그래서 사용할 부위는 요 외피를 삭히는 겁니다. 예. 나무채에 받쳐서 이거를 양파망이나 아니면 자루 같은데 담아서 그 나무로 받치는 거죠. 나무로 맷받침 같은 걸로 받쳐서 통에다가 이렇게 두면은 이게 얼었다 녹았다 하면서 여기 이 외피물이 사거지면서 뚝뚝 떨어지게 됩니다. 그거를 천식약으로 쓰는 건데요. 나름 독할 수가 있으니 효소로 써야 되는데 요게 지금 의학적으로 밝혀진 게 항바이러스 물질이 굉장히 크다고 합니다. 실제로. 그렇기 때문에 요 지금 껍질을 알맹이는 뭐 작아서 버린다 치더라도 요 껍질을 오래된 기침 천식 이런 분들한테 굉장히 뚜렷한 약이 될 수 있습니다. 물론 지금 현재로서 가장 빠른 자연 치료제로는 자연산 장생도라지가 가장 효과가 좋긴 합니다만은 이것도 부가적인 걸로 써볼 만한 약초이긴 합니다. 제가 직접 경험도 해봤고요. 이렇게 해서 예전에는 많이 썼는데 요즘 도라지가 많이 요즘에는 도라지를 쓰다가 도라지도 많이 귀해지니 다른 어떤 대체할 천식에 기침 천식에 대체할 은행 약초를 찾다 보니 요게 막상 눈에 띄네요. 요즘은 잔대 뭐 더덕 뭐 자연산이 굉장히 드물죠. 그렇다고 뭐 이렇게 재배 같은 거를 쓰신다고 절대 그거는 재배 도라지는 반찬이지 약이 안 됩니다. 그만큼 많이 써야 되고. 근데 이렇게 해서 자연에서 만들어지는 이런 것들, 물론 여기는 길옆이라 조금은 그렇습니다만은 제가 소개하려고 영상을 찍은 겁니다. 잠깐 뭐 하러 왔다가 굉장히 많이 떨어졌는데 아깝네요. 이거 뭐 여기 시골길이니 뭐 이렇게 나쁜 거는 아닙니다. 그렇게 뭐 공해적인 부분은 별로 없지만은 너무 아까워서 귀한 약으로 진짜 쓸 수 있는 냄새는 참. 이 외피 이거를 발효나 이렇게 제가 두 가지 방법을 얘기하는데요.
이렇게 아까처럼 그 자루에 담아서 깨끗한 자루에 씻어서 한번 씻어서 깨끗한 자루에 담아서 맷받침으로 해갖고 삭히는 방법하고 요거를 통째에 설탕을 넣어서 발효시켜서 하는 방법이 두 가지가 있는데 일단은 저는 첫 번째 방법을 말씀을 드리고 싶습니다. 그건 나중에 당분은 저기 아직까지 저기 무당벌레가 있네. 그 당분이 첨가되면은 또 추가 발효를 해야 되거든요. 그렇기 때문에 이 경험적으로 말씀드리면 이 외피를 은행의 외피를 삭혀서 그 물을 받쳐서 그러면은 아마 한 10kg당 한 몇 리터는 나올 거예요. 그거를 소량으로 쓰는 건데 맛은 좀 밍밍하면서 약간 무슨 그냥 쎄한 맛이랄까요? 그런 맛이 나긴 하는데 어차피 약으로 쓰는 거니까 이게 지금 너무 아까운데 이 지나다니다가 많이 있죠. 산길 지나다니다 은행 떨어지는 거 있으시면은 꼭 모아서 뭐 어차피 이거 뭐 너무 작으면 큰 거야 뭐 발라서 은행을 뭐 이렇게 은행구이로 먹을 수도 있지만 작은 것들은 망택이나 양파 망택이나 자루에 담아서 한번 서늘한 곳에 넣고 그 물을 받아서 삭힌 물을 받아서 기침, 감기, 천식 이런 것들 치료약 또는 상비약으로 이용하시기를 권장해 드립니다. 흔하지만 너무 효과가 진짜 좋은 천식 치료제, 기침 치료제, 감기 예방, 또 뭐 이런 호흡기 질환, 뭐 요즘 뭐 미세먼지 이런 거 문제 많죠. 이런 거에 어떤 소독을 할 수 있는 부분도 될 수 있고요. 여러 가지로 응용할 수 있는 귀한 열매 은행이었습니다. 제가 오늘 산행이 있어서 다음 영상으로 다시 만나 뵙겠습니다. 감사합니다. 금산이었습니다.